꿀의 진짜 효능, 제대로 활용하고 계신가요? 꿀은 목을 보호하고 기력을 올려주는 대표 식품으로 각종 차에 섞어 마시는 경우가 많은데요. 하지만 꿀은 어떤 차에 타서 마시느냐에 따라 기침 완화부터 면역력 향상, 불면증 개선까지 체감되는 방향이 완전히 달라집니다. 오늘은 꿀의 효능을 극대화하는 방법과 증상별로 가장 잘 어울리는 차조합 세 가지를 알려드리겠습니다. 안녕하세요. 건강을 드리는 효초TV입니다. 첫 번째로 꿀의 대표적인 효능은 기침 완화와 기관지 보호에 있습니다. 꿀은 목이 칼칼하거나 기침이 올라올 때 점막을 부드럽게 보호해주는 대표적인 자연식품인데요. 이러한 꿀의 기관지 보호 작용을 가장 직접적으로 받쳐주는 재료는 바로 생강입니다. 생강은 진저롤 성분이 풍부해 염증 부담을 낮추고 호흡기 순환을 도와 기침과 가래를 안정시키는 데 활용되어 온 대표적인 차 재료입니다. 생강차를 끓인 뒤 꿀을 섞어 마시면 목을 보호하는 작용과 염증 부담을 낮추는 효과가 함께 작용해 기침과 기관지 부담을 관리하는 데 효과적입니다. 따라서 이 조합은 목이 칼칼하고 기침이 잦은 경우 일상적인 기관지 관리용 차로 활용하기에 적합합니다. 두 번째로 꿀은 면역력 강화와 항균 관리 측면에서도 활용도가 높은 식품입니다. 꿀은 항균 작용과 항산화 성분이 풍부해 몸의 면역 부담이 커질 때 컨디션을 유지하는 데 도움이 되는데요. 이러한 꿀의 면역 보호 작용을 가장 직접적으로 받쳐주는 재료가 바로 계피입니다. 계피는 시나믹알데하이드 성분이 풍부해 체내 염증 부담을 낮추고 항균 작용을 통해 면역 방어력을 끌어올리는 데 활용도가 높은 대표적인 차 재료입니다. 계피차를 끓인 뒤 꿀을 섞어 마시면 항균 작용과 면역 보호 효과가 함께 작용해 감기와 컨디션 저하를 예방하는 데 효과적입니다. 이 조합은 면역력이 떨어지기 쉬운 환절기나 겨울철에 일상적인 면역 관리용 차로 활용하기에 적합합니다. 세 번째로 꿀은 수면 안정과 신경 긴장 완화 측면에서도 함께 활용할 수 있는 식품입니다. 꿀은 신경 흥분을 완화하고 긴장을 부드럽게 풀어줘 잠들기 전 예민해진 몸 상태를 안정시키는 데 도움이 되는데요. 이러한 꿀의 수면 안정 작용을 가장 잘 받쳐주는 재료는 바로 대추입니다. 대추는 심신을 편안하게 하고 신경 긴장을 낮춰 숙면을 돕는 대표적인 차 재료로 꿀과 함께 섭취하면 안정 효과가 더욱 탄탄해집니다. 취침 전 대추차에 꿀을 섞어 마시면 몸의 긴장이 풀리면서 수면 리듬이 안정되어 잠들기 전 컨디션을 정리하는 데 효과적입니다. 따라서 이 조합은 쉽게 잠이 들지 않거나 자주 깨는 경우 잠들기 전 숙면 관리용 차로 활용하기에 적합합니다. 꿀의 핵심은 지금 내 몸 상태에 맞춰 적당한 차를 선택해 함께 활용하는 데 있습니다. 기침과 기관지 부담이 있을 때는 생강차에, 면역 관리가 필요할 때는 계피차에, 잠이 잘 오지 않을 때는 대추차에 섞어 상황에 맞게 활용해 보세요. 이런 작은 조합의 차이를 의식한다면 기침 완화부터 면역력, 불면증 관리까지 함께 챙길 수 있습니다. 오늘은 여기까지입니다. 마음에 드셨다면 좋아요 눌러주세요. 구독, 알림 설정도 감사드립니다. 오늘도 건강한 하루 보내세요.